後來鏡頭煞轉來台灣，來到屏東潮州的延平路，昨日暗有牛走出來食草、踅街，閣佇咧大街路頂亂亂撞，驚險萬分。縣警接著通報到現場趕牛排除狀況，而且通知主人到案，共開單罰錢。兩隻牛佇橋頂佇行，攏毋驚邊仔經過的車。佇附近的街路，嘛會當看著這兩隻，這擺直接挑戰公權力，佇巡邏車的邊仔。民眾曝光8月7號這工佇屏東潮州鎮看著牛佇街路亂亂踅，閣佇橋頂咧食樹葉仔。你彼牛吼，袂使彼个，予伊佇彼个路按呢走。縣警除了將牛趕走以外，欲揣這个主人開單。偌貴啊？你若拍我知，半你是共縛草仔爾，啊你牛母在笑，我咧就去啊。其實類似情形佇潮州，毋是頭一擺。今年1月7號，大隻牛帶牛仔囝佇大路佇討食，閣用走的，予現場看著人笑講這是野生的藍寶堅尼。對其置單告發，函轉屏東縣政府農業處依動保法裁處。因為有袂少主人攏會趁假日帶牛出去散步，規陣咧食草仔古做模樣。有人講這是賞牛的秘境，毋管講是討食抑是場內，這个主人若無盡著管理的責任，予這个牛偷走出去，除了會對過路人造成危險以外，警方嘛會開單。